హాయ్ హలో వెల్కమ్ టు వాసంతి కిచెన్ స్పెషల్. ఈరోజు మనం బీన్స్ ఫ్రై చేసుకుందాము. నేను బీన్స్ ఇట్లా కొంచెం తెంపి పెట్టేసిన, ఇట్లా మీరు కట్ చేసుకోవచ్చు. కాకపోతే ఈ బీన్స్ ఫ్రైకి కొంచెం లేతగా ఉండాలి. బీన్స్ ముదిరిన బీన్స్ అంత బాగుండదు. లేత బీన్స్తోని చేసుకుందాము. నేను ఆయిల్ యాడ్ చేస్తాను. దీనికి కొంచెం ఆయిల్ ఎక్కువనే పడుతుంది. ఇది బెస్ట్ సైడ్ డిష్ అన్నమాట, చాలా బాగుంటుంది. దీంట్లో కొంచెం జీరా, కొంచెం ఆవాలు, మినపప్పు కొంచెం ఎక్కువ యాడ్ చేసుకుందాం. ఎందుకంటే ఫ్రై అంటే పప్పులో ఉంటేనే బాగుంటుంది కదా. శనగపప్పు, ఇది ఫ్రై అయిన తర్వాత నేను దీంట్లోనే కరివేపాకు కూడా యాడ్ చేస్తున్నాను. ఎర్రగా కావాలి, ఎక్కువ అక్కర్లేదు. ఎందుకంటే మనకు బీన్స్ ఫ్రైతో పాటు మళ్ళీ ఇది కూడా ఫ్రై అవుతుంది కదా. ఇంట్లో కొంచెమే ఆనియన్ యాడ్ చేస్తున్నా. చాలా సింపుల్ రెసిపీ. ఇప్పుడు దీంట్లో కొంచెం జింజర్ గార్లిక్ పేస్ట్, ఈ ఆనియన్స్ ఎక్కువ ఫ్రై కావాల్సిన అవసరం లేదు. ఎందుకంటే ఎట్లాగో ఫ్రై చేస్తాం కదా అన్నీ కలిపి, అందుకని కొంచెం లైట్గా కుక్ అయితే చాలు. ఇప్పుడు దీంట్లో నేను పసుపు యాడ్ చేస్తున్నా, కొంచెం ధనియా పౌడర్ యాడ్ చేస్తున్నా, ఒక 2 పచ్చిమిర్చి యాడ్ చేస్తున్నా, కొద్దిగా కసూరి మేతి. ఇది ఇంట్లో చేసి పెట్టిందేనండి కసూరి మేతి. మంచి ఫ్లేవర్ వస్తుంది కదా, బాగుంటుంది, స్మెల్ అదిరిపోతుంది. ఇప్పుడు మనము కట్ చేసి వాష్ చేసి పెట్టుకొని 2 times వాష్ చేసి పెట్టాను నేను. యాక్చువల్లీ కట్ చేసే ముందే నేను కంప్లీట్ వాష్ చేసిన తర్వాతనే దీన్ని ఇట్లా తుంపి పెట్టుకున్నాను. ఇది యాడ్ చేద్దాం మనము. బాగా మిక్స్ చేసిన తర్వాత మూత పెట్టేద్దాము. ఒక 10 minutes సిమ్లో పెట్టి మూత పెట్టేద్దాము. బీన్స్ కర్రీ చెక్ చేద్దాం. కొంచెం మగ్గింది కదా. ఇప్పుడు మనము దీంట్లో ఉప్పు కారం వేసుకుందాం, చిల్లీ పౌడర్, సాల్ట్ యాడ్ చేసుకుందాం. నేను ఆల్రెడీ పచ్చిమిర్చి యాడ్ చేసిన కదా, అందుకే కొంచెం యాడ్ చేస్తున్నా. సరిపడా సాల్ట్ యాడ్ చేస్తున్నాం. ఇంకా కొంచెం సేపు ఫ్రై చేసుకుంటే మన బీన్స్ కర్రీ రెడీ అవుతుంది. మూత పెట్టేస్తున్నాం. మూత పెడితేనే మంచిగా కుక్ అవుతుంది అనమాట. కుక్ అయ్యి మళ్ళీ ఫ్రై కూడా అవుతుంది. ఎందుకంటే నాన్ స్టిక్లో చేస్తున్నాం కాబట్టి ఫ్రై కూడా అయిపోతుంది. ఇంకొక 5 minutes తర్వాత మనకు కర్రీ రెడీ అయిపోతుంది. మన బీన్స్ ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాము. కొంచెం నేను కొరియండర్ యాడ్ చేస్తున్నా. దీన్ని డిష్ అవుట్ చేసుకుందాము. బీన్స్ ఫ్రై రెడీ అయిపోయింది. చాలా అద్భుతంగా కనిపిస్తుంది. టేస్ట్ అయితే చాలా బాగుంటుంది. ఎందుకంటే ఇది నా ఫేవరెట్ కర్రీ. నేను సాంబారు, రసం ఉందంటే కంపల్సరీ ఈ కర్రీ చేసుకుంటాను. ఇప్పుడు దీనికి కూడా సీజనేనండి. దీని తర్వాత సమ్మర్లో 100 rupees 150 kg వరకు కూడా పోతుంది. ఇప్పుడు మాత్రం ఈ 2 months చాలా బాగా వస్తుంది బీన్స్. కంపల్సరీ చేసుకోండి.
ట్రై చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ.